Hello friends. So welcome to Design Your Whole Life ఛానల్. దిస్ ఈజ్ యువర్ శ్రీనివాస్ ఫ్రమ్ హైదరాబాద్. సో ప్రతి మంగళవారం మనం హెల్త్ టాపిక్ గురించి మాట్లాడుకుంటున్నాం కదా ఈ ఛానల్లో. సో మరి ఈ వారం హెల్త్ టాపిక్ ఏంటో తెలుసుకుందామా? ఓకే. సో ఈ వారం ఆస్త్మా గురించి తెలుసుకుందాం. ఎందుకంటే ఆస్త్మా అంటే అందరికీ, అంటే చాలా మంది మన చుట్టుపక్కల చూసే ఉంటాం. వాళ్ళు దగ్గుతూ ఉంటారు. దానికి లంగ్స్‌లో నిమ్ము చేరడం. సో ఇదే దీన్ని క్రానిక్ అయితే న్యూమోనియా, దాని తర్వాత మేబీ ఇంకా అనుకుంటే టీబీ అవ్వడం. ఇట్లా రకరకాలు, అంటే ఈ నా వీడియోస్ అన్నిట్లో మీకు చెప్పదలుచుకున్నది రెండే రెండు అసలు. అంటే మనకున్న జబ్బులు, దాని గురించి రీజన్స్ ఏంటి, సిమ్టమ్స్ ఏంటి, దానికి వాడుకోదగ్గ హోమ్ రెమెడీస్ ఏమున్నాయి, అలాగే ఒక హోమియో మెడిసిన్ ఏంటి. ఈ మూడు టాపిక్లు ఇప్పుడు మీకు దీని ద్వారా ఎడ్యుకేట్ చేద్దామని నా ప్రయత్నం అనమాట. ఓకే. సో మీ అందరికీ తెలుసు ఈ ఆస్తమా జనరల్గా ఎందుకు వస్తుందండి. మరి మన ఒంట్లో ఒంట్లో బాగాలేకపోవడం అంటే ఏ విధంగా, మేబీ ఎలర్జీ వల్ల కానీ, ఎలర్జీ వల్ల మనకి లంగ్స్కి ఏదన్నా ఇన్ఫెక్షన్ వచ్చి సో శ్వాస తీసుకోవడం కష్టం అవడం, అలాగే వెదర్ కండిషన్స్. ఇప్పుడు అసలే రైనీ సీజన్, ఈ వింటర్ కాలం చాలా మంది ఇబ్బంది పడుతూ ఉంటారు. పొల్యూషన్ ఎక్కువ ఉండడం, అలాగే మన ఫిజికల్ మూమెంట్స్ ఓవర్లోడ్ అవడం వల్ల కూడా రకరకాల ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. అయితే దీనికి జనరల్గా ట్రిగ్గర్స్ ఏంటంటే, అంటే ఏ విధంగా వస్తున్నాయంటే, ఇప్పుడు ఇందాక అన్నట్టుగా ఈ పొల్యూషన్ మన చుట్టూ మేబీ ఉండే వాతావరణంలో ఈ ఎలర్జెంట్స్, అంటే మేబీ పెట్స్ వల్ల కానీ, లేకపోతే మనకి పొల్యూషన్ వల్ల కానీ, మన శ్వాసలో మనకు తెలియకుండానే కొన్ని పార్టికల్స్ని, అంటే మన హార్మ్ఫుల్ పార్టికల్స్ని మనం బ్రీత్ చేస్తున్నాం, శ్వాసలో తీసుకుంటున్నాం. దానివల్ల అది ఇంటర్నల్ లోనకెళ్ళి ఇన్ఫెక్షన్ అయ్యి మేబీ మీకు ఇరిటెంట్స్ అవుతున్నాయి అన్నమాట. సో అలాగే మనం బయట వాతావరణంలో పరిగెత్తడం, మేబీ కోల్డ్ ఎయిర్లో ఎక్సర్సైజ్ చేస్తూ ఉంటారు కొంతమంది. సో అది కొంతమందికి పడదు. సో దానివల్ల కూడా ఇబ్బంది అవుతుంది ఈ టెంపరేచర్స్లో వచ్చే మార్పులన్నీ. అలాగే కొంతమందికి స్మెల్స్ పడవు. మేబీ ఇప్పుడు పొల్యూషన్ చుట్టుపక్కల ఇండస్ట్రియల్ బెల్ట్ దగ్గర ఉండే వాళ్ళందరికీ చాలా మంది ప్రాబ్లం ఉంటుంది. అట్లాగే మనం తీసుకునే ఫుడ్, కొంతమందికి ఫుడ్ అడిటివ్స్, అంటే ఫుడ్స్ లో కూడా స్టోర్డ్ ఫుడ్స్ లో కొన్ని కెమికల్స్ కలుస్తాయి కాబట్టి దానివల్ల కూడా కొంతమందికి పడదు. సో మీ శరీర తత్వానికి తగ్గట్టుగా మీకు తెలిసిపోతుంది మీ బాడీకి ఏది పని చేస్తుంది, తీసుకుంటే నాకు ఆ ప్రాబ్లం వస్తుంది. సో అటువంటిప్పుడు అవి మానేయడం. సో దాన్ని అంటే మనం ఈ మెడికేషన్ ఎక్సెస్ తీసుకోవడం వల్ల కూడా కొంతమందికి కొన్ని రకాల ఇబ్బందులు మొదలవుతూ ఉంటాయి. అలా అనేక రకాల ఇరిటెంట్స్ అన్నమాట. ఈ బొమ్మలో చూపించినట్టుగా మేబీ ఈ పెట్స్ వల్ల అవనివ్వండి, స్ట్రెస్ వల్ల అవనివ్వండి, అలాగే పొల్యూషన్, రకరకాల స్మెల్స్, అలాగే స్మోకింగ్. ఎక్కువ మంది స్మోక్ చేయడం వల్ల వాళ్ళ లంగ్స్ ఎఫెక్ట్ అవుతూ ఉంటాయి. సో వాళ్ళకి డెఫినెట్గా ఆస్మా ఎఫెక్ట్ అయ్యే వాళ్ళు ఎక్కువ మంది ఆ స్మోకర్స్ అన్నమాట. అలాగే డస్ట్, కోల్డ్ ఎయిర్, కెమికల్స్ ఇందాక చూపించినట్టుగా ఇవన్నీ మనకి ట్రిగ్గర్స్. సో వీటన్నిటికీ ఈ హోమ్ రెమెడీస్ అంటే జనరల్ గా మన ప్రతి ఇల్లులో ప్రతిసారి చెప్పుకునే ఈ ఇంట్లో ఉండే పదార్థాలే మనకి సేవ్ చేస్తాయి. కాకపోతే ఈ మనం తీసుకోవడం ప్రతి ఒక్కళ్ళు, అంటే ఇప్పుడు ఈ కరోనా ఎఫెక్ట్ తో అందరూ ఇమ్యూనిటీ బూస్ట్ అప్ చేసుకోవాలని ఏదో కషాయాలు తాగడం, కొంతమందికి అవేర్నెస్ అయితే డెవలప్ అయింది. సో వీటిని కంటిన్యూ చేసుకోవచ్చు. కాకపోతే ఏం తీసుకుంటే మనకి ఏం ఉపయోగపడుతుంది అనడానికి స్పెసిఫిక్ గా హాని, అంటే తేనె ఇంట్లో అందరూ ఉంచుకోదగ్గది, ఎప్పుడు వాడుకోదగ్గది తేనె. అలాగే అంజీర పండు అంటారు కదా, అరటి పండు, ఆనియన్ వాడుతూ ఉంటాం మనం. జింజర్, అదే ఇప్పుడు జింజర్ కన్సంప్షన్ పెరిగి ఉండొచ్చు. జింజర్ తో మనం అనేక రకాలుగా చేయొచ్చు. గార్లిక్ అంటే వెల్లుల్లిపాయ, సో అవి, అలాగే పెప్పర్మెంట్ ఆకులు, మేబీ పసుపు, నిమ్మ, సో అలాగే ఆవ నూనె, మస్టర్డ్ ఆయిల్, యూకలిప్టస్ ఆయిల్, ఇటువంటివన్నీ మనం వాడుకుంటే డెఫినెట్ గా ఆస్మా రిలీఫ్ అవుతుంది. అయితే స్పెసిఫిక్ గా జింజర్ తో ఏం చేయొచ్చు అంటే, జింజర్ ఇందాక మీరు కషాయం కాస్తున్నప్పుడు అందరికి అలవాటు అయి ఉంటుంది కదా. సో కొద్దిగా జింజర్ ని వాటర్ లో వేసి బాయిల్ చేసుకొని, దాని తర్వాత తగ్గిన తర్వాత కొద్ది కొద్దిగా మార్నింగ్ పూట, మేబీ ఈవినింగ్ పడుకునేటప్పుడు మీరు తీసుకుంటే ఆ లంగ్స్ కి చుట్టూ ఉన్న ఫంగస్ పోతుంది. సో బ్రీతింగ్ ఈజీ అవుతుంది. సో డెఫినెట్ గా జింజర్ వాడొచ్చు. అలాగే మస్టర్డ్ ఆయిల్, ఆవ నూనె అంటారు కదా, సో దాన్ని కూడా వేడి చేసి, అంటే విత్ కర్పూరంతో, అలాగే దాన్ని మసాజ్ చేసుకుంటే చెస్ట్ మీద డెఫినెట్ గా అది మనకి రిలీఫ్ ఇస్తుంది అనమాట. సో దాన్ని మీరు పొద్దున సాయంత్రం అలా 4-5 సార్లు తగ్గే వరకు ఆ లంగ్స్ మీద, చెస్ట్ మీద కొద్దిగా రబ్ చేస్తూ ఉంటే ఫ్రీ అవుతుంది. అట్లాగే కాఫీ, హనీ, గార్లిక్, మీరు వేడి పదార్థాలు తీసుకుంటే ఆ నిమ్ము అనేది పోతుంది. ఇప్పుడు మన ఇల్లు అయినా చూడండి, ఇంట్లో ఆ, బయట వర్షం బాగా పడుతుంది అనుకో, ఇంట్లో తేమ ఉంటుంది.
సో ఫ్యాన్ వేస్తాం, లేకపోతే ఎండ వచ్చిన తర్వాత కానీ ఆ తేమ అనేది పోదు. అట్లాగే మన బాడీలో కూడా ఈ కోల్డ్ వెదర్ వల్ల సో అది డెఫినెట్గా ఎండ తగిలినప్పుడు మనం ఎండలో నుంచోగలిగి, అలాగే బాడీకి వేడి వస్తువుని ఇన్సైడ్ మనం కాఫీ, జింజర్ టీ ఆర్ హనీ, వేడి నీళ్ళలో కొద్దిగా హనీ వేసుకొని తాగడం, ఇటువంటి చేస్తూ ఉంటే మనకి డెఫినెట్గా ఈ కండిషన్స్ మనకి రిలీఫ్ ఇస్తాయి. ఇది క్రానిక్ అయిందనుకోండి, డెఫినెట్గా మీరు డాక్టర్స్ని సంప్రదించాలి. అలాగే ఎందుకంటే మీకు రకరకాల చెస్ట్, మేబీ చెస్ట్ ఎక్స్రే, లంగ్స్ను సిటీ స్కాన్ చేసి అది దేని వల్ల వచ్చింది, దానికి ఇంకా ఇన్ఫెక్షన్ ఎక్కువ అయి ఉంటే మీకు శ్వాస తీసుకోవడం పూర్తిగా ఇబ్బంది అవుతుంది. అటువంటిప్పుడు మీరు డాక్టర్ని సంప్రదించాలి. ఇవి హోమ్ రెమెడీ అనేది ఏంటంటే మీకు ప్రివెన్షన్, అవేవి రాకుండా ముందు జాగ్రత్తగా తీసుకుంటే ప్రతి ఒక్కళ్ళు హెల్తీగా ఉంటారనేది నా ఆబ్జెక్టివ్. ఓకే, సో దీనికి ఈ వారం మీకు ఈ బైకో నెంబర్స్ గురించి చెప్తూ ఉన్నాను కదా ప్రతి వారం. సో ఈ బైకో నెంబర్ 2 స్పెసిఫిక్గా ఆస్మా పేషెంట్స్, సో ఆస్మాటిక్ కండిషన్స్ ఉన్న వాళ్ళు ఎవరైనా సరే ఇది తీసుకొని అలా అనిపించినప్పుడు ముందే 4-5 రోజులు వరుసగా మనం ఈ టాబ్లెట్స్ మార్నింగ్ ఈవినింగ్ తీసుకుంటున్నారు అనుకోండి, రిలీఫ్ ఇస్తుంది. ఇది వేసుకున్న రిలీఫ్ రాలేదనుకోండి, డెఫినెట్గా కన్సల్ట్ యువర్ డాక్టర్. ఓకే, సో ఇదండి ఈ వారం మనకి హెల్త్ టాపిక్లో ఆస్తమా గురించి. సో మీకంటూ మీ బాడీలో జరిగే మార్పులు మీరు గమనిస్తూ ప్రివెన్షన్ తగ్గట్టుగా మనం అంటే మేబీ ముందు జాగ్రత్త చర్యలతో ఇంట్లో ఉన్న వస్తువులతో మీ ఆరోగ్యాన్ని మీరు కాపాడుకోండి. ఓకే, బీ హెల్తీ. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ మై వీడియోస్.